তাই হকটি নরকর, আমি হকটি মরতর। অন্তরের এই অগ্নিশিখা আজি হব বহ্নিমান বহ্নিমান। यहाँ सिर्फ और सिर्फ मेरा राज चलेगा। मूर घाटू एरी दे, तुझे यहाँ कुछ भी नहीं मिलेगा। हट। मूर भाई मोरी से जुने न हक तक पतलत थकिले तक मैं बिसारी उड़िया। आग लगा दूंगा पूरे गुवाहाटी में। রাইজক রক্ষা করবলৈ এই খাকি পোশাকযোৰ পিন্ধিছো। এণ্ড দেট ইজ আৱাৰ ডিউটি। হি ইজ ফ্ৰম গোলাঘ, নাম বিক্ৰম। মোষ্ট ৱান্টেড পাৰ্চন, হাই প্ৰফাইল কেছ। আই ন' হি ইজ ইন গুৱাহাটী। আই উইল নট লিভ ইউ লাইক দিছ। বাহাদুৰে কি কৰে, ক'ত যায়, কি খায় কোনো নাজানে। চাহাব কা মাথা আছে বন্দুক নমাও না। रिश्ते में तो हम तुम्हारे बाप लगते हैं। नाम है मेरा साइंस।